2. 3만 원으로 엄마 손목 지켜줘요. 매일 나오는 속옷, 아기 옷, 운동복, 빨래 모아서 빨기 힘들어요. 구분이 필요한 소량의 빨래 해결해주는 미니 세탁기 사용해봐요. 무선이라 캠핑, 여행 시에도 가져갈 수 있고 어느 곳에나 사용 가능해요. 방수도 되니 샤워하면서 바로 세탁할 수 있어 좋아요. 구매는 엄지척 사진 클릭이나 댓글로 미니 남기면 구매 링크 보내줄게요.